이거 보정도 해주시는 거예요? 선율이 그냥 거의. 아 진짜. 좀 뭔가 인위적인. 보정 안 해도 예쁘니까. 됐어요. 우리 선율이 다 됐어요. 예쁘다. 예뻐요. 아 진짜 예뻐. 나 가 좋아해. 넌 천장을 그렇게 보더라? 천장에 뭘 보는 거야? 우리 집이 우리 집 아니야? 이번에 정이야. 이번에 정이 뭐 이게 들린다 들리. 뒤집을라. 좀 있으면 며칠 있으면 뒤집지 싶다. 아이고 시원해. 아이고 시원해. 옷빨이 잘 받네. 때리야? 아이고 시원해. 찍을 거야. 아빠 계속 카메라 쳐다보고 있어. 되게 잘 쳐다본다. 모델 할 거야? 그러니까 갈 거면 안 와. 알았죠. 응? 알았죠. 와이 할머니 먹으러 갔다가 선율 씨. 아까는 너무 붓고 손 빨지 마. 네가 있으면 내가 즐겨. 선율아 따가나 따가나 바로 세워요. 아이고 비켜보세요. 엄마 비켜보세요. 잘 보네. 근데 즐기고 있어? 선율아 일로 와 손 떡떡떡 계속 영상 찍고 있어. 떡떡떡 어머니 그 여기에서 같이 찍어도 예쁠 것 같아요. 예? 어머님이랑 같이 찍으면 찍으라고 해 병풍 뒤에 병풍 앞에서 찍으세요. 어른이 선율아 앞에 보세요. 손이 입에 달라고 좋아한다. 또 만지는 거 아니야? 잡았더니 호기심이. 이거 뭐지? 뭐야? 대박이다. 양반이네 양반. 오이 잘 어울린다. 어이구 되게 공부 잘하고 해서 반듯한 손이 있어 분위기야. 와 박성기 여기 보세요 어이구 여기 보세요 선율아
뭐든지 입에 들어가려고. 선들아 여기 봐. 여기 봐. 머리가 쏘가. 선율아. 찍어주세요. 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 아, 우와, 우와, 우와. 초점이. 잘했어. 다 됐어. 다 됐대. 우와, 멋지. 선율아. 선율아 일로 와라 일로. 손이 왜 뛰어? 우리 선율이 손을 묶어 놓을까? 이리 봐라 이리 봐라. 먹으면 안 돼. 끈을 왜 이렇게 좋아해? 손을 안 가네. 이게 이거 본능이라서 어떻게 할 수가 없어. 그니까. 어이구 너무 맛있겠다. 어이구 이제 오면서 먹을 거야 이제 그만 먹어. 그만 드세요. 좋아. 에이 기분 좋아. 시다. 손 보자. 쑥쑥쑥쑥. 하면 쑥쑥. 잠깐만 이거 해줄게. 쑥쑥쑥. 쑥쑥쑥. 손 보자 손. 뭐 쥐고 있지 말고. 이봐라. 집에서 먹는 집에서 뭐 한다? 아이고 이쁘네. 응? 거. 선율아 먹는 거 아니야. 그것까지 먹으려고? 총각 그것까지 먹으려고? 아이고 우와 어째나 아이고 그래. 아이고 미안해. 조금만 참아라. 손 채워줘. 아이고 단추라가 파이다. 똑딱이 좋은데 맞지? 모자. 멋쟁이 모자 쓰고 멋쟁이 모자 쓰고 모자가 합쳐졌어 이게 근데 모자가 큰데 좀 찍어도 되죠? 하나만? 아
선율아. 여기만. 선율아. 손 빼고. 자, 이렇게 있다가 어디 있어, 선율아. 선율아, 이리 와. 이리 와, 이리 와. 잘하는데? 아이고 잘하네. 아이고 잘하네. 아이고 잘하네. 손이 올라갔네. 앞에 보세요. 여기 보세요. 귀여워. 근데 잘 나온 것만 보자. 사진. 선율아, 선율아, 선율아. 잘 웃는데. 선율아. 따고. 짝 따고. 졸리지? 너무 아이고 잘하네. 선율아, 옳지 옳지 옳지. 일로 와. 오, 아이고 예쁘다. 아이고 예쁘다. 이리 보세요. 어쨌든지 손이 뭐. 이리 봐라. 선율아. 오! 오! 아이고 잘하네. 아이고 잘하네. 선율아. 이리 봐. 또르르르 또 한번 또옷 갈아입어야 되나? 한복 노란 거 그거 입어야 잖아. 울면 못 찍는데 안 우니까. 잠깐만. 아이고 한미 울어가지고 어차피 사또 옷 입어야 가지 또.